ޙައްޖުވެރިން ޢަރަފާތު ފަރުބަދަމަތިން ފައިބާ، ފަރުބަދަތަކުގެ މެދުގާވާ ހަމަ ބިމާ ހަމަޔަށް ފޯރުމުން އިބްރާހީމްގެފާނު ވިދާޅުވި، މިއީ އެންމެން ޖަމާޢަތުގާ ތިބެން ޖެހޭ ރޭ މި މުޒްދަލިފާގެ ބިމުގަ. އެހިނދު ޙައްޖުވެރިން ފައިބާ އެމީހުންގެ ސަވާރީތައް ބަނދެ ހިލަހޮވުމަށް ފެތުރިގެން، އެތާނގާ މާތް ﷲ އަށް ޝުކުރުކޮށް ދުޢާ ކުރުމުގާ ދެމިތިބި، ކޮއްޅަށް ތިބެގެންނާ އިށީނދެގެންނާ އޮށޯވެގެން. އެމީހުންގެ ބޯމަތީގާ ހަނދު އޭގެ ދޯދިތައް ބިމަށް ފޮނުވަމުން ދިޔަ. ހަނދު އޭރު ވަނީ ފުރިހަމަ ހަނދަކަށް ވާން ކައިރިވެފަ. އެއީ ޙައްޖު މަހު 10 ވަނަ ރޭގެ ހަނދު. އިބްރާހީމްގެފާނަށް މުޒްދަލިފާގެ ބިމުގާ ފައިންޕުޅު ކައިރިގާ ހުރި ހިލަތަކަށް ބައްލަވާލެއްވި. އެކަލޭގެފާނުގެ އަތްޕުޅުން ހިލަ މުށެއް ނެންގެވި. މި ހިލަތައް ގުނުއްވާލެއްވިއިރު އޮތީ ހަތް ހިލަކޮޅު. އެހިނދު އެކަލޭގެފާނުގެ ހިތްޕުޅަށް އަރާގެން ދިޔައީ، އިސްމާޢީލުގެފާނު ޤުރުބާން ކުރެއްވި ދުވަހު އިބްލީސް އެކަލޭގެފާނަށް އެކަން މަނާކުރަން އުޅުނު ގޮތް. އެ ދުވަހު އެކަލޭގެފާނު ގުދުވެވަޑާގެން ބިންމަތިން ހިލަ މުށެއް ނަންގަވާ އިބްލީހާ ދިމާ އުއްކަވާލެއްވި. އޭގާވެސް އޮތީ ހަމަ ހަތް ހިލަކޮޅު. އަޅުގަނޑަށް ކަލޭފާނުގެ ދަރިކަލުން ފަހަތްޕުޅުން ވަޑާންނަވާތަން އެބަ ފެނޭ. އެހެންވިއްޔާ ތި އުޅުއްވަނީ އޭނާ ކަތިލަންތާ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ﷲ ގެ ދުޝްމަނާ، ތިމަން ކަލޭގެފާނާ ދުރަށް ދޭ. ﷲ އަމުރުފުޅާ ދެކޮޅަށް ކަލޭ ވަސްވާސް ދެނީތަ؟ ﷲ ތިމަން ކަލޭގެފާނަށް ތެދުމަގު ވަނީ ދައްކަވާފަ. ތިމަން ކަލޭގެފާނާ ދުރަށް ދޭ. މާތް ﷲ ގަންދީ ވިދާޅުވަން، ﷲ އަމުރު ކުރެއްވި ކަންތައް ކުރައްވާނެ. އިބްރާހީމްގެފާނުގެ ކިބައިން އިބްލީސް ނާއުއްމީދުވި. އެއަށްފަހު އިބްލީސް ފަހަތަށް ޖެހިލާ އިސްމާޢީލްގެފާނާ ދިމާކުރި. އަތްޕުޅުގަ ތިއޮތީ ކޮން އެއްޗެއްތޯ؟ އެކަލޭގެފާނު ވިދާޅުވި، ތޫނު ވަޅިއަކާ ވާގަނޑެއް. އެނގިވަޑައިގަންނަވާތަ ބައްޕަ ކަލޭގެފާނު ގެންދަވަން އުޅުއްވާ ތަނެއް؟ ވިދާޅުވި، މިވަޑައިގަންނަވަނީ ގޭ މީހުންނަށް މިތަނުން ދަރުކޮޅެއް ގެންދިއުމަށްޓަކާ. ނޫން. ބައްޕަ އުޅުއްވަނީ ކަލޭގެފާނު ކަތިލައްވަން. ވިދާޅުވި، އެއީ ކީއްވެ؟ ބައްޕަ ހީކުރައްވަނީ ބައްޕަގެ ވެރި ރަސްކަލާނގެ އެކަން ކުރަން އަމުރު ކުރެއްވި ކަމަށް. އިސްމާޢީލުގެފާނު އީމާންކަން ސާބިތު ކުރައްވާ ޙާލުކޮޅުގާ ވިދާޅުވި، އެހެންވިއްޔާ އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އަމުރު ކުރެއްވި ކަމެއް ކުރައްވާހުށި. ކަލޭގެފާނު ކަތިލުން ކަމުގަ ވިޔަސް އެންމެ ރަނގަޅުތޯ؟ ވިދާޅުވި، ﷲ ގެ އަމުރުފުޅަށް ބޯލަނބަން. ﷲ އެކަމަށް އަމުރު ކުރެއްވިކަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވަނީ ކިހިނެއް؟ ހަމަ ކަށަވަރުން އެއީ ހުވަފެނުގަ ފެނުނު ޝައިޠާނާގެ ވަސްވާހެއް. އިސްމާޢީލުގެފާނު ހަތް ހިލަކޮޅު ނަންގަވާ އިބްލީސް ރަޖަމް ކުރައްވަމުން ވިދާޅުވި، ކަލޭގެ ކިބައިން މާތް ﷲ ސަލާމަތްކޮށްދެއްވާށި. ކަލޭ ތިއީ ހަމަ ޝައިޠާން. ފަތިސްވެ އިރުއެރުމުގެ ކުރިން އިބްރާހީމްގެފާނު މީސްތަކުންނާއިގެން އިމާމުވެ ނަމާދު ކުރެއްވެވި. އެއަށްފަހު މުޒްދަލިފާއިން އެމީހުންނާއިގެން މިނާއަށް ވަޑައިގެންނެވި. އަދި އެމީހުންނާއެކު އިސްވެ ސުބައިރު ފަރުބަދައަށް ވަޑައިގެންނެވި. އެކަލޭގެފާނު އެ ފަރުބަދަޔާ ހަމަޔަށް ވަޑައިގެންނެވުނުއިރު އިރުއަރާ ޟުޙާ ވަގުތު ވެއްޖެ. އިބްރާހީމްގެފާނަށް އިބްލީސް ހުރަސް އެޅިތަން ޢަޤަބާޔަށް ބައްލަވާލައްވާ ވިދާޅުވި، ތިޔަބައިމީހުންގެ ހިލަކޮޅުތައް އުކާނީ މިތަނަށް. އެއަށްފަހު ތަކްބީރު ވިދާޅުވެ، އެކަލޭގެފާނުގެ ހަތް ހިލަކޮޅު އުއްކެވި. އެއީ ރޭ މުޒްދަލިފާއިން ހޮއްވެވި ހިލަކޮޅުތައް. އަދި މީސްތަކުން އެބައިމީހުންގެ މަތިވެރި އިމާމާޔަށް ތަބާވި. އަދި ހުރިހާ އަތްތަކުން އިބްލީސް ރަޖަމް ކުރަން ފެށި. ﷲ ރުހިވޮޑިގަތުން ލިބުމަށްޓަކާ. އިބްރާހީމްގެފާނު ޞަފާޔާ މަރްވާޔާ ދިމަޔަށް ބައްލަވާލެއްވި. ޙައްޖުވެރިން ގެފުޅުގެ ވަށައިގެން ޠަވާފުކޮށް ނިމުމަށްފަހު، ޞަފާޔާ މަރްވާޔާ ދެމެދުގަ ހަތްފަހަރު ސަޢުޔު ކުރުމަށް ދިޔަތަން އެކަލޭގެފާނަށް ފެނިވަޑައިގަތް. މިހުންނެވީތަ ބަރަކާތްތެރި ސާހިބާ ހާޖަރު؟ އެކަމަނާ އަހަރެން މަތިން ހަނދުމަފުޅު ނެތުނީބާ؟ އެކަމަނާ ކަލޭގެ މަތިން ހަނދުމަފުޅު ކުރައްވާ އޯގާތެރިކަމާއެކު ވިދާޅުވި އަޑުއެހިން، މާތް ﷲ އޭނަޔަށް ފާފަ ފުއްސަވާނދޭ. އަދި ﷲ އަޅަމެނަށް ލައްވާފައިވާ އިސްލާމް ދީނުގެ ނިޢުމަތުން އޭނާޔަށް ހިދާޔަތް ދެއްކެވީތީ ޙަމްދު ކުރައްވަން. އަހަންނަށް އެކަމަނާ ދޭތެރޭ ކަންތައް ކުރެވުނީ ވަރަށް ހަރުކަށިކޮށް. އެއްވެސް ހަމްދަރްދީއެއް ނެތި. ހަނދާނެއް ނުނެތޭ. އަހަރެން ހަނދާނެއް ނެތޭ އެކަމަނާ މަންފުން ގެނެވުނު ގޮތް. އެކަމަނާގެ އިސްތަށިފުޅުގަ ރަން ތާޖެއް އޮތް. އެ ތާޖުގަ މުޤައްދަސް ހަރުފަތައް ކުރަހާފައިވޭ. އެ ދުވަހު އެކަމަނާ ވަނީ މާ އިސްވެވަޑައިގެންފަ. ކިރިޔާ އަވަހާރަ ނުވެ. އެކަމަނާގެ ބޮޑުބޭބެގެ ދަރިކަލުން މަންފުގެ އަމީރު ޤަތުލުކޮށްލުމުގެ ހިތާމާގަ އެކަމަނާ ކައިވެނި ބައްލަވައިގަތުމުގެ ކުރިން. އެކަމަނާގެ މާޔޫސްކަމާ ދެކޮޅަށް ތެދުވެވަޑައިގެން އެކަމަނާގެ ޢިއްޒަތާ މަތިވެރިކަން ދެއްކެވި. ދެން ފިރުޢައުނު އެކަމަނާ ހަވާލު ކުރެއްވީ އަހަންނަށް. އެކަމަނާގެ ޢިއްޒަތް ނައްތާލުމަށްޓަކާ، އެކަމަނާ ނިކަމެތިކޮށްލުމަށްޓަކާ. އަހަންނަށް އެކަމަނާ މެދު ކަންތައް ކުރެވުނީ ވަރަށް ހަރުކަށިކޮށް، ހިތްބަރު މީހެއްގެ ގޮތުގަ. އަހަންނަކަށް ހިއެއްނުވޭ އެކަމަނާގެ ހިތްޕުޅު އަހަންނާ މެދު ރަނގަޅުވާނެ ކަމަކަށް. މި ހަނދާންތައް އެކަމަނާގެ ހަނދާނުގެ ފަތްފުށުގަ ވާހާ ހިނދަކު. ކަންބޮޑުނުވޭ. ﷲ ވަނީ ހާޖަރުގެ ހިތްޕުޅު ޖާހިލްކަމުގެ ހަސަދައިން ސަލާމަތްކޮށްދެއްވާފަ. ފާފަ ފުއްސެވުމަށް އެދި ﷲ އަށް ދުޢާ ކުރޭ. އަދި އިސްލާމް ވުމުން އިސްވެދިޔަ ހުރިހާ ކަމެއް ފޮހެލަދޭކަން ދަނޭ. ﷲ ގެ ޚަލީލް، ﷲ ގެ ޚަލީލް. ކަލޭގެފާނުގެ ދަރިކަލުން އިސްމާޢީލްގެފާނު ގެފުޅުގެ ކާހިނެއް ކަމުގަ ހައްދަވާ. މީސްތަކުންނަށް ކާހިނުކަން ދަސްކޮށްދެއްވުމަށް، އަދި ޤަތުލެވޭ ޤުރުބާންތައް ބަލައިގަތުމަށާ އެތަކެތި ޙަލާލު ކޮށްދެއްވުމަށް، އަދި މީސްތަކުންނަށް ކައިވެނި ކޮށްދެއްވުމަށާ މަރުވާ މީހުންގެ ތައުބާ ބައްލަވައިގަތުމަށް. އިބްރާހީމްގެފާނު ވިދާޅުވި، އިސްލާމް ދީނުގަ ކާހިނުކަމަކީ އޮތްކަމެއް ނޫން. ﷲ އާ މުއުމިނު އިންސާނާޔާ ދެމެދުގަ އެއްވެސް ހުރަހެއް ނުވޭ. އެކަލާނގެއީ އެކަލާނގެ އަޅުންނާ ކުއްތަންވެ ވޮޑިގެންވާ ކަލާނގެ. އެކަލާނގެއީ ދުޢާކޮށް ދަންނަވާ ފަރާތްތަކަށް އިޖާބަ ދެއްވާ ރަސްކަލާނގެ. އަޅުގަނޑު ބޭނުންވަނީ ގެފުޅުގެ ޚިދުމަތުގަ ހުންނަވައިގެން އިސްމާޢީލްގެފާނަށް މަތިވެރި ދަރަޖަ ލިބުން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ހަމަކަށަވަރުން އިސްމާޢީލްގެފާނުގެ ނަންފުޅު ޤިޔާމަތް ދުވަހަށް ދާންދެން މަތިވެރިވެގެން ވާނެކަން މާތް ﷲ ތިމަންކަލޭގެފާނަށް ވަޙީ ކުރައްވައިފި. އަދި އައްލައުޙުލް މަޙްފޫޡުގަ އެކަލޭގެފާނުގެ ނަންފުޅު ވަނީ ލިޔުއްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ ހަމަކަށަވަރުން އިސްމާޢީލްގެފާނަކީ ވަޢުދަށް ތެދުވެރި ރަސޫލެއް އަދި ނަބީ ބޭކަލެއް. އެކަލޭގެފާނުގެ އަހުލުންނަށް ނަމާދު ކުރުމަށާ ޒަކާތް ދިނުމަށް އަމުރު ކުރެއްވި. އެކަލޭގެފާނަކީ ﷲ ގެ ޙަޟްރަތުގަ ރުހިވޮޑިގަތުން ލިބިގެންވާ ބޭކަލެއް. ﷲ ގެ ޚަލީލު ހުންނެވީ ގެފުޅުގެ ކުރިމަތީގައިވާ އެކަލޭގެފާނުގެ މަޤާމު ކުރިމަތީ ނަމާދު ކުރައްވަން. އެވަގުތު އަންހެންވެރިން އިސްމާޢީލުގެފާނުގެ ތުއްޕުޅު ދަރިކަލުން އެތަނަށް ގެންނެވި. އެހިނދު އިބްރާހީމްގެފާނު އެކަމާ އުފާކުރައްވާ ތަހްލީލު ވިދާޅުވި. އަދި ސަޖިދަ ކުރެއްވި. އެކަލޭގެފާނުގެ ލޯފުޅުމަތިން ޝުކުރުގެ ޝުޢޫރުތައް ފާޅުވެގެން ދިޔަ. ﷲ ގެ ޚަލީލް، މާތް ﷲ އިސްމާޢީލްގެފާނާ ދަރިފަސްކޮޅުގެ ސަބަބުން ކަލޭގެފާނަށް ބަރަކާތް ލައްވާށި. މިއީ އެންމެ ފުރަތަމަ ކާފަ ދަރިކަލުން. މި ދަރިކަލުން ގެންދަވާ ގެފުޅު ވަށައިގެން ޠަވާފު ކުރައްވާ، އަދި ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިކޮށްދެއްވުމަށް ﷲ އަށް ދަންނަވާ. ދެން ޚިތާނު ކުރައްވާ، ޢަޤީޤާ ކަތިލައްވާ، ޞަދަޤާތް ކުރައްވާ. އޭނާ ވިދާޅުވީ ކޮން ނަންފުޅެއްތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، މިއީ އިސްމާޢީލްގެފާނުގެ ފުރަތަމަ ގަސް. ވީމާ ނަމަކަށް ކިޔާނީ ނަބާތު. އެއީ ޤައުމުގެ މީހުންގެ ބަހުރުވައިންނަމަ ނަބަޠާ، އަންބާޠުންގެ ބައްޕައެއް ކަމުގަ އިރާދަކުރެއްވިޔާ އޭނާ ވާނެ. އަޅުގަނޑުމެން މި ދަރިކަލުންގެ ނަމަކަށް ނާބިތު ކިޔާފިއްޔާ ޖުރުހުމް ވަންހައިގެ މީހުންނަށް ވަރަށް ފަސޭހަވާނެ. ވިދާޅުވި، އެހެންވިއްޔާ ނަމަކީ ނާބިތު. ޖުރުހުމްގެ ދަރިންނޭ! ޖުރުހުމްގެ ދަރިންނޭ! ޖުރުހުމްގެ ދަރިންނޭ! ޖުރުހުމްގެ ދަރިންނޭ! ކަލޭމެންނަށް އެނގޭނެ ފަދައިން އަހަރެންގެ ދަރިފުޅު ރައުލާ އިސްމާޢީލްގެފާނަށް ދަރިކަލުން ނާބިތާގެން ރައްކާވެއްޖެ. އެއީ ﷲ ގެ ޚަލީލް އިބްރާހީމްގެފާނުގެ ފުރަތަމަ ކާފަ ދަރިކަލުން. މިއީ އަހަރުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް. އަދި މިދަރިފަސްކޮޅުގެ ބޮޑުބޭބެއިންނަށް ވުމީ އަހަރުމެންނަށް ލިބުނު ބޮޑު ޢިއްޒަތެއް. އެކަމުގެ ހެޔޮ ޚަބަރު ވަނީ ﷲ އިބްރާހީމްގެފާނަށް ދެއްވާފަ. އަދި މަލާއިކަތުން ހާޖަރަށް ދެއްވާފަ. އެބޭކަލުންނަށް ނަބީކަމާ ފޮތާ ޙިކްމަތް ވާރުތަކޮށްދެއްވާނެ، ދުނިޔޭގެ އިރުމައްޗާ ހުޅަނގުގަ ފެތުރުމަށް. ޖުރުހުމްގެ ދަރިންނޭ! ﷲ ގެ ވަޢުދަކީ ޙައްޤެއް. އަދި އިސްމާޢީލްގެފާނު މަތިވެރި އުއްމަތެއްގެ ބައްޕަޔަކަށް ވެވަޑައިގަންނަވާނެ. އަދި އެ އުއްމަތް ވަރަށްވެސް ފަހު ޒަމާނުގަ މުޙައްމަދުގެފާނާގެން ގިނަވެގެންދާނެ. މުޙައްމަދަކީ ކޮން ބޭކަލެއްތޯ އަހަންނާ ސުވާލު ނުކުރޭ. އެއީ ޣައިބުގައިވާ މުޢުޖިޒާތެއް. މާތް ﷲ ވަކި ޒަމާނަކަށްޓަކާ ރައްކާތެރިކުރައްވާފައިވާ ކަމެއް. ވީމާ މުޙައްމަދުގެފާނަށް ތިޔަބައިމީހުން އީމާންވޭ، އެކަލޭގެފާނު ފެނުމުގެ ކުރިން، އަދި އެކަލޭގެފާނުގެ ޒަމާން ފެނުމުގެ ކުރިން. އޭރުން ދުނިޔެއާ އާޚިރަތުގެ މާތްކަން ތިޔަބައިމީހުންނަށް ލިބޭނެ. ޣައިބަށް އީމާން، އާޚިރަތް ދުވަހަށް އީމާންވާ މީހުންނަށް ބާއްޖަވެރިކަން ލިބިގެންދާނެ. އޭ މުޟާދު ބުން ޢަމްރު، އަހަރެމެންގެ ޤައުމުގެ ވެރިޔާ، އަހަރެމެންގެ ޒުވާނުން ބޭނުންވަނީ ކަނޑީގެ ނެށުން ދައްކާ، ބެރު ޖަހާ ލަވަކިޔަމުން އުފާ ފާޅު ކުރަން. ޖުރުހުމް ވަންހައިގެ މީހުންނޭ! ޖުރުހުމް ވަންހައިގެ މީހުންނޭ! ހަމަ ކަށަވަރުން އިސްލާމް ދީން އަހަރެމެންގެ މެދުގަ އަޚުވަންތަކަން ގާއިމް ކުރެއްވި. އަހަރެން މިއައީ އަމާޒިޣުންގެ ޒުވާނުން ގޮވައިގެން ކަލޭމެންގެ މި އިޙްތިފާލުގަ ބައިވެރިވުމަށްޓަކާ، ބެރުގެ ހަމަތަކާ އެއްގޮތަށް އަހަރެމެންގެ ޒުވާނުން ނަށާގެން ދައްކާލުމަށްޓަކާ. މަރްޙަބާ! ސަމާދާޔަށާ އޭނާގެ ޤައުމުގެ އަސްވާރުންނަށް މަރްޙަބާ ކިޔަން. މަރްޙަބާ ސަމާއިދާ. ސަމާދާޔަށާ ސަމާއިދާގެ އަސްވާރުންނަށް މަރްޙަބާ. سكان الخير، ألا هيا أضياف الليل، ألا هيا فرسان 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 الخير. ރޭގަނޑު ވެއްޖެ. 15 ވިލޭރޭގެ ހަނދުވަނީ އޭގެ އަލިން ބަރަކާތްތެރިވެގެންވާ ގެފުޅު ޒީނަތްތެރިކޮށްފަ. ﷲގެ ޚަލީލު އެކަލޭގެފާނުގެ މަޤާމުގަ ނަމާދު ކުރައްވަން ހުންނެވި. ނަމާދު ކުރައްވާ ވަދެވަޑައިގެން ފަރުބަދަތަކަށް ބައްލަވާލެއްވި. އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ އެތަންތާނގާ ގެދޮރުއެޅި ފޭލިގެތައް ޖެހިފައިވާތަން. އަދި މި މާތްވެގެންވާ ސަހަރު ބައްކާ އުފެދެމުންދާތަން ފެނިވަޑައިގެން. އެއީ ހެނދުނާ ހަވީރު ﷲގެ ނަންފުޅު ގަނެވޭ ސަހަރު. ރޭގަނޑުގެ ވަގުތުތަކުގައްޔާ ދުވާލުގެ ވަގުތުތަކުގަ އެއީ ބަރަކާތްތެރި ސަހަރެއް. ހާޖަރުއާ އެކަމަނާގެ ދަރިކަލުން އިސްމާޢީލްގެފާނުގެ ސަބަބުން އެ ސަހަރުގެ އަލިކަން ދުނިޔޭގެ ކަންކޮޅުތަކަށް ފެތުރިގެންދޭ. މާތް ﷲ އެކަލޭގެފާނުގެ ދުޢާ ވަނީ އިޖާބަ ކުރައްވާފަ. އެކަލޭގެފާނުގެ ދުޢާއަކީ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިރަށް އަމާންކަން ލިބިގެންވާ ރަށެއްކަމުގަ ލައްވާނދޭ. މިރަށުގެ އަހުލުވެރިންނަށް މޭވާތައް ރޯދި ކުރައްވާނދޭ. އެބައިމީހުން އިބަރަސްކަލާނގެ ޝުކުރު ކުރާ ބަޔަކަށް ވޭތޯ. މިހާރު އެކަލޭގެފާނުގެ އުފަން ދަރިކަލުން އިސްމާޢީލްގެފާނު އެ ހުންނެވީ ބޮޑުފުޅު އެ ޤައުމުގެ ވެރިޔަކަށް ވެވަޑައިގެންފަ. އެމީހުންގެ ޒުވާނުންގެ ސާހިބަކަށް ވެވަޑައިގެންފަ. އެކަލޭގެފާނަށް އަމާންކަން ލިބިގެންވާ ޙަރަމްފުޅު ފެނިވަޑައިގެން. މިހާރު އެއީ ތުއްޕުޅު ދަރިކަލެއްގެ ބައްޕާފުޅެއްވެސްމެ. އެކަލޭގެފާނުގެ އަނެއް ދަރިކަލުން އިސްޙާޤްގެ ޙާލުކޮޅަކީ ކޮބައިބާ؟ އެކަލޭގެފާނު އަދި ބޮޑުފުޅުވާން ކައިރިއެއް ނުވޭ. އެކަލޭގެފާނަކީ އަދި މީސްތަކުންގެ ތެރޭ ތަޢާރަފް ނުވާ ބޭފުޅެއް. އިބްރާހީމްގެފާނު އެކަލޭގެފާނު ހުރިހާ ކަމެއް މާތް ﷲ އަށް ވަކީލު ކުރެއްވި. އެކަލޭގެފާނު ހިތްޕުޅާ މޫނުފުޅު މާތް ﷲ އިސްލާމް ކުރެއްވެވި. އެކަލޭގެފާނު ތެދުވެވަޑައިގެން ހާޖަރުއާ އިސްމާޢީލްގެފާނާ އަލްވަދާޢު ވިދާޅުވި. އެއަށްފަހު ގެފުޅު ވަށައިގެން ވަދާޢުގެ ޠަވާފު ކުރައްވާ، ސަވާރީއަށް އަރާ ވަޑައިގެން ޝާމް ކަރަޔާ ދިމާ މިސްރާބު ޖައްސަވާ ޙަބްރޫނަށް ވަޑައިގެންނެވި. ﷲގެ ނަބިއްޔާ، ރަސޫލާ އަދި ޚަލީލް. އުޑުތަކާ ބިމުގެ ވެރިކަލާނގެ ގަންދީ ދަންނަވަން. އިސްޙާޤުގެފާނުގެ އަނބިކަނބަލަކަށް ކަންޢާނީ ދަރިފަސްކޮޅުން އިޚްތިޔާރު ނުކުރެއްވުމަށް. ސަބަބަކީ ލޫޠުގެ އަނބިކަނބަލުންގެ ފަރާތުން ލިބުނު ދުއްތުރާތައް ފުދޭތީ. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިޔައީ ތެދެއް. ކަންޢާނު ދަރިކޮޅުން އެކަލޭގެފާނަށް އަނބިކަނބަލަކު ހޯއްދަވައެއް ނުދެއްވާނަން. އެހެންވިއްޔާ އެކަލޭގެފާނަށް އަނބިކަނބަލަކު ހޯއްދަވައި ދެއްވާނީ ކޮން ފަރާތަކުންތޯ ﷲގެ ރަސޫލާ؟ ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ އަހުލުންގެ ތެރެއިން، އަދި ތިމާގެ ބޭފުޅުންގެ ތެރެއިން، ތިމަންކަލޭގެފާނުގެ ޤައުމު. އެހެންވިއްޔާ ކޮން ޞަޙާބީއެއްތޯ ކައިވެނިފުޅު ކަންތަކަށް ފޮނުއްވަން ގަސްތު ކުރައްވަނީ؟ ވިދާޅުވި، އެކަމަށް ފޮނުއްވާނީ ދިމިޝްޤުގެ އެލިޔާޒަރު. ރަޙްމާން ވަންތަ ﷲގެ ޚަލީލް، ފުރާތު ކޯރުގެ އަނެއްފަރާތުގަ ތިއްބަވާ ކަލޭގެފާނުގެ އަހުލުންނާ ތިމާގެ މީހުންގެ ގާތަށް އަޅުގަނޑު ގޮސް އަންހެންކުއްޖާ އަޅުގަނޑާއެކު އަންނަން ޤަބޫލު ނުވެދާނެ ކަމަށް ހީވާތީ، އަޅުގަނޑާއެކު އިސްޙާޤުގެފާނު ޙަރާން ސަހަރަށް ގެންދަން ކަލޭގެފާނަށް ފެނިވަޑައިގަނޭތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، އެތަނަށް ދާއިރު އިސްޙާޤު ގެންގޮސްގެން ނުވާނެ. އެހެންވިއްޔާ އަޅުގަނޑާއެކު މި ދަތުރު ގެންދާނީ ކާކުތޯ؟ ވިދާޅުވި، މި ދަތުރުގަ ދާނީ އެލިޔާޒަރު އެކަނި. އެހެންވިއްޔާ އަޅުގަނޑު އަންހެންކުއްޖާ ދެނެގަންނާނީ ކިހިނެއްތޯ؟ އަންހެންކުއްޖާގެ އަހުލުންގެ ތެރެއިން އެކަކުވެސް އަޅުގަނޑު ނުދަންނަން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ގެދޮރުން ނެރުއްވަވާ ވަޙީ ކުރެއްވި މާތް ﷲ ތިމަންކަލޭގެފާނަށް ވަޢުދުވެވޮޑިގެންފާވަނީ، ތިމަންކަލޭގެފާނުގެ ދަރިފަސްކޮޅަށް ފޮތާ ޙިކުމަތް އިރުމައްޗާ ހުޅަނގާ ފެތުރުމަށް ވާރުތަ ކުރައްވާނެ ކަމަށް. އެކަލާނގެއީ އެލީއާޒަރ އިސްޙާޤުގެ އަނބިކަނބަލުން ދެނެގަތުމަށް ކުޅަދުންވަންތަވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ﷲ ރަޙްމަތް ލައްވާށި. ﷲ ބަރަކާތް ލައްވާށި. ކިތައް ޖަމަލުތޯ؟ ހަތް ޖަމަލު. އެ ވަނީ ކޮއްތާ ހަދިޔާތަކުން ބަރުކުރެވިފަ. އަދި އަހަރެން ސަވާރުވުމަށް ބޭނުންކުރާ ޖަމަލާ މުދާ ބެލެހެއްޓުމަށްޓަކާ ގެންދާ އަޅުން ބޭނުންކުރާ އިތުރު ޖަމަލެއް. މުދާ ބެލެހެއްޓުމަށް ކިތަން އަޅުން ގެންދަންތަ؟ ބާރު ގަދަ ފަސް އަޅުން. ﷲ އެލިޔާޒަރު ރައްކާތެރި ކުރައްވާށި. ﷲ އެލިޔާޒަރަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. ތިޔަ އެކުވެރިންނަށް ޝުކުރު ހުރި. ﷲ ގެ ހެޔޮ ޖަޒާ ދެއްވާށި. މިހުލާއީލް! އަވަހަށް އައިސްބަލަ. ކަލޭގެ ޞާލިޙު ދުޢާތަކުން އަހަރުމެންނަށް ބަރަކާތް އިތުރުކޮށްދީ. ﷲ ގަންދީ ބުނަން ތިޔައީ ބަރަކާތްތެރި މީހެއް. ތީ ﷲ ގެ ޚަލީލު އަރިހުގަ އަހަރުމެންގެ ތެރެއިން އެންމެ އަރިސް މީހާ. ތިޔައީ މިހާރު އަހަރެންގެ މަގާމުގަ ދަތުރުން އެނބުރި އަންނަންދެން ހުރި މީހާކަން ނޭނގޭތަ؟ މިއަދުން ފެށިގެން ތިޔައީ އެކަލޭގެފާނުގެ މުދާތައް ބަލަހައްޓާ މީހާ. މާތް ﷲ ކަލެއަށާ އަހަރުމެންނަށް ވާގި ދެއްވާށި. ﷲ ގެ މާތް ރަސޫލާ ޚިދުމަތް ކުރުމުގަ. އާމީން. އަދި ހެޔޮ ޞަޙާބީއަކަށް ވުމަށް. އާމީން. ﷲ ގެ ބަރަކާތުން ހިނގާދަމާ. ﷲ ގެ ބަރަކާތުގެ މަތީ. އަމާން ދަތުރެއް ދެއްވާށި. ﷲ ރަޙްމަތް ލައްވާށި. އަމާން ދަތުރެއް ދެއްވާށި. އަމާން ދަތުރެއް ދެއްވާށި. އެލިޔާޒަރަށް ރަޙްމަތް ލައްވާށި. އަމާން ދަތުރެއްގަ އެލިޔާޒަރު ލައްވާށި. ހައްދަވާ ބޮޑު ކޮއިރަސްކަލާކޮ، އަހަރެންގެ ސާހިބާ އިބްރާހީމްގެފާނުގެ ވެރިރަސްކަލާކޮ، އަދި އެންމެންގެ ވެރިރަސްކަލާކޮ، އަޅާގެ ކަންތައް ފަސޭހަ ކޮށްދެއްވާނދޭ. އަޅާގެ ސާހިބާ އިސްޙާޤުގެފާނުގެ އަނބިކަނބަލެއް ކަމުގަ ލެއްވެވި ކަމަނާ ދައްކަވާނދޭ. ހައްދަވާ ބޮޑު ކޮއިރަސްކަލާކޮ، މިތަނުން މި ފެންނަނީ އަޅާގެ ސާހިބާގެ އަހުލުންގެ އަންހެން ބޭފުޅުން. އެކަނބަލުން އެތިއްބެވީ ބަނޑިޔާތައް ހިއްޕަވައިގެން. މިބޭފުޅުންގެ ތެރެއިން ކަމަނާގެ ބަނޑިޔަލުން ފެންފޮދެއް ދޭށޭ ދެންނެވީމާ، ކިޔަމަންތެރިކަމާއެކު ފެންދެއްވާފަ، އަޅާގެ ޖަމަލަށް ފެންދެއްވާނެ ކަމަށް ވިދާޅުވާ ބޭފުޅާ އެއީ އިސްޙާޤުގެފާނުގެ އަނބިކަނބަލުން ކަމުގަ ލައްވާނދޭ. ކޮއިފުޅާ، ފެންފޮދެއް ދީބަލަ. ފެންފޮދު ހިއްޕަވާ، އަރާމުކަމާއެކު ހިއްޕަވާ ސާހިބާ. ހާދަހާ ހެޔޮ ކުއްޖެކޭ. މިއީ އަހަރެންގެ ސާހިބާ އިސްޙާޤުގެފާނަށް ﷲ އިޚްތިޔާރު ކޮށްދެއްވި އަނބިކަނބަލުން ކަމުގަ ވާނަމަ ހާދަ ރަނގަޅޭ. ފެންފޮދު ހިއްޕެވީމަ އަޅުގަނޑު ސާހިބާގެ ޖަމަލުތަކަށް ފެން ދޭނަން. ﷲ، އިބްރާހީމްގެފާނުގެ ވެރިރަސްކަލާނގެ ޔަޢުޤޫބުގެފާނުގެ މަންމާފުޅު ކަމުގައި އިޚްތިޔާރު ކުރެއްވި ބޭފުޅަކީ މިއީބާ؟ ބިސްމިއްލާހް. އަލްޙަމްދުލިއްލާހް. ކީކޭތޯ ތިޔަ ވިދާޅުވީ؟ ފެނުގެ ވެރިފަރާތުގެ ނަން ގަތީ. އެއީ އަހަރެންގެ ނަފްސުގެ ވެރިފަރާތް. އެ ނަފްސަށް ފެންދެވި ފަރާތަކީ އެއީ. އެއީ އަހަރެން ހިނގާ އުޅޭ މި ބިމުގެ ވެރިފަރާތް. އެއީ އަހަންނަށް ހިޔާވަހިކަން ދޭ އުޑުގެ ވެރިފަރާތް. ހުރިހާ އެއްޗެއްގެ ވެރިފަރާތް. އެކަލާނގެ ފިޔަވާ އެހެން ކަލަކު ނުވޭ. އެއީ ﷲ، އައްރަޙްމާން، އައްރަޙީމް. ތިޔައީ މިރަށުގެ ގިނަ މީހުން ދަންނަ އެއްޗެއް ނޫން. އެކަމަކު އަޅުގަނޑުގެ ބައްޕަ ވިދާޅުވި އަޑުއެހިން. އަޅުގަނޑުގެ ބޮޑުބޭބެއަކީ ﷲއަށް އީމާންވުމަށް ގޮވާލެއްވި މީހެއްކަން. އަދި ބުދުތަކަށް ނަފްރަތު ކުރެއްވި ކަމަށް. އަދި އޭގެ ސަބަބުން މީސްތަކުން އުނދަގޫކޮށް އަލިފާންގަނޑަށް އެއްލާލީމާ، ﷲ އެއިން ސަލާމަތް ކުރެއްވި ކަމަށް. އުފާވެރިކަމުގެ ބޮޑުކަމާ، އުފާވެރިކަމުގެ ބޮޑުކަމާ. ކޮއެފުޅުގެ ނަމަކީ ކޮބާތަ؟ ރިފްޤާ. ކޮއެފުޅުގެ ބައްޕަޔަކީ ކާކު؟ ބައްޕަޔަކީ ބާތޫއީލް އިބްނި ނާޙޫރު އިބްނި އާޒަރު. އަޅާގެ ވެރި ރަސްކަލާކޮ، މިއަޅާއަށް އިބަސުވާމީގެ ކަރާމާތް އެބަ ފެނޭ. މީ އިބްރާހީމްގެފާނު ކޮއްކޮ ނާޙޫރުގެ ކާފަ ދަރި. ބާތޫއީލް އެއީ ހާރާނުގެ ދަރިކަނބަލުން، މަލިކާގެ ދަރިފުޅު. ތިޔަ ވިދާޅުވީ ތެދެއް. އަޅުގަނޑުގެ މާމަ މަލިކާ އެނގިލެއްވީ ކިހިނެއްތޯ؟ މަލިކާއާ ބެހޭ ވާހަކަތައް ކިޔާދެއްވީ އޭނާ ކޮއްކޮ ސާރާ. އެއީ ހާރާންގެ ދަރިކަނބަލެއް. ތިޔަ ދުރުވަނީ މާމަ ސާރާގެ ރަށުންތޯ؟ އާ. ދެނެލައްވަމުތޯ އަޅުގަނޑު ކާފަ އިބްރާހީމް؟ އެއީ އަހަރެންގެ އިމާމް، އަދި އަހަރެންގެ ސާހިބާ. ތިޔައީ އުފާވެރި ޚަބަރެއް. ބައްޕަޔަށް ބޭބެ ފެންނާނަމޭ ހިތަށް އަރާ. އަހަރެމެން ރޭކުރުމަށްޓަކާ ގޭން ތަންކޮޅެއް ލިބިދާނެތަ؟ އާދެ. އަޅުގަނޑުމެންގެ ގޭގަ ނިދާނެ ތަން އެބަހުރި. އަދި ޖަމަލުތަކަށް ކާންދޭނެ އެއްޗިއްސާ ހުއިވެސް ހުންނާނެ. އަލްޙަމްދުލިއްލާހް. އެހެންވިއްޔާ، ގެޔަށް ގޮސް ގޭގެ އަހުލުންނާ ވާހަކަ ދައްކާ. އަދި އަހަރެމެން ތިބޭނެ ތަންކޮޅެއް ތައްޔާރުކޮށްދީ. އަހަރެން ކޮއެފުޅު އެނބުރި އަންނަންދެން މިތާ އިންތިޒާރުގަ ހުންނާނަން. ޖަމަލުތަކުގެ ކޮށްޓަށް ވިނަޔާ ކާނާ ގިނައިން އެޅިންތަ؟ އަހަރެމެން މެހްމާނުން އެންނަނީ 10 ޖަމަލާގެން. ކަންބޮޑުނުވޭ، ހުރިހާ ކަމެއް ތައްޔާރުކޮށް ނިންމައިފި. ފެނޯ؟ ހަންތަކަށް ފެންއަޅާ ފުރިންތަ؟ އާދެ ބައްޕާ. ހަރާން. ގޮސް ކަލޭ އަނބިމީހާ ހެދި އެއްޗެއް ބަލާބަލަ. އަލިފާންގަނޑު މަތީ ކަމީރާ ނުކޮށްފިޔާ މައްލާވެސް ފިހުއްތޯ ބަލާބަ. އިނގޭ؟ މާތް ﷲ ދަނބިދަރިފުޅަށް ހެޔޮ ރަޙްމަތް ލައްވާނެ. މައްލާރުށި ނޫނީ ފިހުން މައާކު ރަނގަޅެއް ނުވާނެއެއްނު. ކުދިންގެ މަންމަ، މަންމަ ކާރިން މެހުމާނުންނަށް ކަމޭހިތަން ވަނީ ދަސްކޮށްފަ. ދޯ މަންމާ؟ ދަރިފުޅުގެ ބައްޕަ ނާހޫރު ގެއަށް އަންނަ މެހެމާނުން ބޮލާ ދެފައި ދޮވެ އަދި ދަތުރު ހެދުން ބަދަލުކުރުމުގެ ކުރިން ޅަގެރިއެއް ކަތިލާނެ. އަދި އަލިފާނުން ދޮންވެފައިވާ ހިލަގަނޑުމަތީ ބާއްވައިގެން ފިހާނެ. ދަރިފުޅުގެ ބޮޑުބޭބެ އިބްރާހީމް ވެސް އެކަން ކުރެއްވީ ހަމަ އެގޮތަށް. އަހަރެންގެ ކުޑައިރު އެކަންތައް ދުށިން. އެއީ އަހަރެންގެ ދައްތަ ސާރާއާ ކައިވެނި ބައްލަވައިގެން އުޅުއްވިއިރު، މެހެމާނުންނަށް ކާން ގެނެސްދިނުމުގަ ބޮޑުބޭބެ މާ އަވަސްވާނެ. ފުރާތުގެ ހުޅަނގުފަރާތުން އައި މެހެމާނަށް މަރްޙަބާ. ތިޔައީ ކޮން ކުއްޖެއްތަ؟ މިއީ ރިފްޤާގެ ބޭބެ. ބޭބެއާ މީގެ ކުރިން ބައްދަލު ކުރި. ތިޔައީ ރިފްޤާގެ ބޭބެތަ؟ އާ. އަހަންނަކީ ލަބާން ބުނި ބަތޫއީލް އިބްނި ނާހޫރު އިބްނި އާޒަރު. ހިނގާ ގެޔަށްދާން. އަހަރެންގެ މާމަ މަލިކާ ބޭބެއާ ބައްދަލުކޮށް، މާމަގެ ދައްތަ ޝާރާގެ ހަބަރު އަހަން ބޭނުން. ކާފަޔަކީ އާޒަރުގެ ދަރި ނާހޫރުތަ؟ އާ. އަހަރެންގެ ކާފަ މަރުވީ މީގެ 3 މަސް ކުރިން. އަދި ފަސްދާނުލެވުނީ ހަރާންގެ އިރުމަތީގަ. ވަޅުލެވުނު ހިސާބަށް ކިޔާ ނަމަކީ މަހިއްލަތް ނާހޫރު. އޭނާ ދުނިޔޭގަ ހުރިނަމަ، އޭނާގެ ބޭބެ އިބްރާހީމްގެފާނާ ބެހޭ ވާހަކަ އަޑުއަހާ ހިތްވާނެ ކަމަށް ހީވޭތަ؟ މަލިކާ އޭނާގެ ދައްތަ ސާރާޔާ ބެހޭ ވާހަކަތައް އަޑުއަހާ ހިތްވާ ގޮތަށް؟ އަހަރެންގެ ކާފަ ނާހޫރު މަރުވީ މުސްލިމެއްގެ ގޮތުގަ. މަރުވީ މުސްލިމެއްގެ ގޮތުގަތަ؟ އާ. އޭނާގެ ބައްޕަ ކަންކުރެއްވި ގޮތާ މެދު ދެރަވެ ރޮއެވެސް ހެދި. އެއީ އާޒަރު އޭނާގެ ބޭބެ އިބްރާހީމަށްވުރެ އޭނާއާ ދޭތެރޭ ހެޔޮކަން ހިތިލެއް ބޮޑުކަމުން. އަދި ވަރަށް ބޮޑަށް އެދުނު ﷲ ގެ ޚަލީލް އިބްރާހީމް އަރިހުގަ ހިޖުރަކުރުމަށް. އޭނާގެ ކޮއްކޮގެ ދަރި ލޫޠު ހިޖުރަކުރެއްވި ފަދައިން. އަލްޙަމްދުލިއްލާހް، އިސްލާމް ދީނުގެ ނިޢުމަތަށްޓަކާ. ތެދެއް. ﷲ އަށް ޙަމްދު ހުރި. އަހަރެން މިހިރީ ބޮޑުވެފަ، ގެއިން އެއްގޮތަކަށް ވެސް ބުދެއް ނުދެކެން. އަދި އެފަދަ އެހެން އެއްޗެއް ވެސް ނުދެކެން. އަދި އަހަރެންގެ އަހުލުންގެ ތެރެއިން އެކަކުވެސް ﷲ ނޫން ފަރާތަކަށް ސަޖިދަ ކުރާތަން ނުދެކެން. ބޭބެއަށް އެނގޭނެ ގޮތުގަ އަހަރެންގެ ބައްޕައަށް ކިޔާ ނަމުން ވެސް އެކަން އެނގޭނެ. ބައްޕައަށް ކިޔަނީ ބާތޫއީލް. އެއީ ބައްސީލިއްލާހް. އެހެން ކިޔުނީ ކާފަޔަށް ލިބިފައިވާ ހިތާމަޔާ މަޑުމޮޅިކަމުގެ ސަބަބުން އޭނާގެ ބޭބެ އިބްރާހީމާ ވަކިވީތީ. ބާތޫއީލް އެއީ ބަސީލިއްލާހި. އިބްރާހީމްގެފާނުގެ ފުރަތަމަ ދަރިކަލުންނަށް ވިދާޅުވި ނަންފުޅަކީ ވެސް އެފަދަ ނަމެއް، އިސްމާޢީލް. މާނަޔަކީ، ﷲ އެކަލޭގެފާނުގެ އަޑު އައްސަވާ މީހާ. އަޅާގެ ވެރި ރަސްކަލާކޮ. ކަލާނގެއީ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެކަން މިއަޅާ ދަންނަން. އިބަ ރަސްކަލާނގެ ޚަލީލުގެ ދަރިކަލުންނަށް އިޚްތިޔާރު ކުރައްވާ އަނބިކަނބަލެއްކަމުގަ މުސްލިމަކު މެނުވީ، އަދި މުސްލިމެއްގެ ގެއެއްގެ މީހަކު މެނުވީ ނުވާނެ. އަވަހަށް ދާން ހިނގާ ބޭބެ. އަހަރެމެންގެ ގެ އެހެރީ ބޭބެއަށާ ބޭބެގެ މީހުންނަށާ އަދި ޖަމަލުތަކަށްޓަކާ ތައްޔާރުކޮށްފަ. އާ، ތިޔައީ ތެދެއް. އަހަރެމެން މިގޮތަށް މަގުމަތީގަ ތިބުން މާ ގިނައިރު ވެއްޖެ. އެންމެން ތައްޔާރުވޭ، ހިނގާ ދަމާ! ބޭބެ، ދާނީ މިހެން. ބަލާބަ، އެއަންނަނީ އަހަރެމެންގެ މެހްމާނު. ތެދެއް. އަހަރެންގެ ފިރިހެންދަރިފުޅު ލަބާނާ، އަންހެންދަރިފުޅު ރިފްޤާ، އެއަންނަނީ އޭނަ ގޮވައިގެން. އަވަހަށް އާދޭ. އައްސަލާމު ޢަލައިކުމް. އަހަރެންގެ ސާހިބާ އިބްރާހީމްގެފާނުގެ އަހުލުން، ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަހަރެންނަކީ ބާތޫއީލް އިބްނި ނާހޫރު އިބްނި އާޒަރު. އަހަރެންގެ ބައްޕަޔަކީ ﷲ ގެ ރަސޫލާ އިބްރާހީމްގެފާނުގެ އެއްބަނޑު އެއްބަފާ ކޮއްކޮއެއް. ތިޔައީ ކާކުތޯ އިއްޒަތްތެރި މެހްމާނު؟ އަހަންނަކީ އިބްރާހީމްގެފާނުގެ ޞަޙާބީއެއް. އެކަލޭގެފާނުގެ ގެކޮޅާ ހަވާލުވެ ހުރި މުދާ ބަލަހައްޓާ މީހާ. ތިޔައީ އަހަރެންގެ ބޮޑުބޭބެ ދަރިފުޅާ ވަރަށް ގާތް މީހެއް. އޭނާގެ ހާލު ކިހިނެއްތަ؟ އަދި އަހަރެންގެ ދައްތަ ސާރާގެ ހާލު؟ ސާރާ އަހަރެންނަށްވުރެން ދޮށިވާނެ. އެކަމަކު އަހަރެން މީހަކާ އިނީ އޭނަޔަށްވުރެން ކުރިން. އަހަރެން ނާހޫރުގެ އަނބަކަށްވީ އަހަރެން ވަރަށް ތުއްތުއިރު. ސާރާ އިންނެވީ ﷲ ގެ ރައްކާތެރިކަމާ ރިޢާޔަތްތެރިކަމުގަ. ސާރާގެ މައްޗަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާ. އެއީ ހުރިހާ އަންހެނުންނަށްވުރެން ރީތި އަންހެނެއް. އެކަމަކު އޭނާޔަކީ ދަރިމައި ނުވާ މީހެއް. މާތް ﷲ ގެ ކުޅަދުންވަންތަކަން ނިކަން ދެކެބަލަ. ދަރި ނުލިބޭ މީހާ ދަރިމާ ކުރެއްވުން އެއީ ﷲ ނޫން ފަރާތަކަށް ކުރެވޭނެ ކަމެއްތަ؟ ކީކޭ ތިޔަ ބުނީ؟ ސާރާއަށް ކުއްޖަކު ލިބުނީތަ؟ އާ، އެކަމަނާއަށް އިސްޙާޤުގެފާނު ލިބިވަޑައިގަންނަވާނެ ކަމާ، އިސްޙާޤަށް ޔަޢުޤޫބުގެފާނު ލިބިވަޑައިގަންނަވާނެ ކަން މަލާއިކަތުން އެންގެވި. ތިޔަ ހަބަރު ހަގީގަތަކަށް ވެއްޖެތަ؟ މަލާއިކަތުން ﷲ ގެ އަމުރުފުޅަށް މެނުވީ އެއްޗެއް ވިދާޅުވޭތަ؟ ﷲ ނޫން ބަސްފުޅު ތެދު އެހެން ފަރާތެއް ވޭތަ؟ ސާރާއަށް އިސްޙާޤުގެފާނު ލިބިވަޑައިގެންފި. މިހާރު އެކަލޭފާނު އެހެރީ ބޮޑުފުޅުވެފަ. ސާރާ އަދިވެސް ދުނިޔޭގައި އެބަ އިންނެވި. އިސްޙާޤުގެފާނު ކިބައިން ޔަޢުޤޫބުގެފާނު ލިބިވަޑައިގަންނަވާންދެން އިރާދަކުރެއްވިޔާ އެކަމަނާ އިންނަވާނެ. ހުރި އަޖާއިބުގެ ބޮޑުކަމާ. ކަލޭގެ ވެރިރަސްކަލާނގެ ގަންދީ ބުނަން. ތިޔަ ހަބަރުގެ ވާހަކަ އަހަންނަށް ކިޔާދީބަލަ. މަންމާ، މި މެހްމާން އެއީ ވަރަށް ދުރުން ދަތުރުކޮށްފައި މީހެއް. އަދި އޭނާއެކު ވަރުބަލިވެފައިވާ ޖަމަލުތަކަކާ އަޅުންތަކެއް ވެސް ވޭ. އެމީހުންނަށް ކެއުން ތައްޔާރު ކުރޭ. ނޫން. ނޫން، އިބްރާހީމްގެފާނު ކަލާނގެ ގަންދީ ބުނަން. ކަލޭމެންގެ ފަރާތުން ޖަވާބެއް ލިބުމުގެ ކުރިން، ކަލޭމެން ކާއެއްޗެއްގައި އަތެއް ނުބިއްސާނަން. ބޭބެ، ބޭބެ މިތަނަށް ފޮނުވީ ކާކު؟ ﷲ ގެ ޚަލީލް އިބްރާހީމްގެފާނު. އަދި ބޭބެއަށް އަހަރެމެންނާ އަހަރެންގެ އަންހެން ކޮއްކޮ ދެއްކީ ކާކު؟ ﷲ. ހަމަ އެއްކައުވަންތަ ﷲ. އެހެންވިއްޔާ، ބައްޕަ އޭނައަށް ޖަވާބެއް ދެއްވާ. ﷲ ގެ އިރާދަފުޅުގެ ކުރިމަތީގަ އަހަރުމެންނަށް ހެދޭނެ ގޮތެއް ނޯންނާނެ. ކޮބާތަ ރިފްޤާ؟ އަޅުގަނޑު މިހުރީ ބައްޕާ. އަހަރެންގެ ދަރިފުޅު ގެންދޭ، އަދި ބޮޑުބޭބެގެ ދަރިކަލުން އިސްޙާޤާ ކައިވެނި ކުރުވާ. ﷲ ގެ އަމުރުފުޅަށް ކިޔަމަންވުން ނޫން އެހެން ގޮތެއް ލިބިގެންވޭތަ؟ މާތް ﷲ ރިފްޤާއަށާ އިސްޙާޤަށް ބަރަކާތް ލައްވާށި. މިއީ އަހަރެންގެ ދައްތަ ސާރާގެ ޅަދުވަސްވަރާ އެންމެ ވައްތަރު މާމަ ދަރިފުޅު. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާއަށް ދެއްވި ނިޢުމަތަށް ޝުކުރުވެރިވާނެ މަގު ތަނަވަސްކޮށްދެއްވާނދޭ. ދަރިފުޅާ، ތިޔައީ އަހަރެންގެ ހަށިގަނޑުގެ ބައެއް. ދަރިފުޅު ތިހިރީ މިހާރު ބޮޑުވެފަ. ބައްޕަ ކަލޭ މީހަކާ ކައިވެނި ކުރުވައިފި. ދަރިފުޅުގެ ގެޔާ މަންމަގެ އުނގުން ވަކިވެގެން ތި ދަނީ. ފުރާތުގެ އަނެއް ފަރާތުން އެތައް ދުވަސްތަކެއް ހޭދަކޮށް ޖަމަލު މަތީގަ ދަތުރު ކުރަން ޖެހޭނެ. ދަރިފުޅުގެ ފިރިކަލުންގެ ބިމާ ހަމަޔަށް ދެވެންދެން. ތިޔަވަރަށް ދެރަ ނުވޭ ދަރިންގެ މަންމާ. އީޒާޖީލް. އޭނާ ރިފްޤާ ގާފްލާ ހިނގައްޖެ. ރިފްޤާ! އަހަރެން ބޭނުންވަނީ ހަބްރޫނަށް އުދުހިފާ ގޮސް އަހަރެންގެ ސާހިބާ އިބްރާހީމްގެފާނަށް ދަންނަވަން. ކޮއްކޮ ނާހޫރުގެ ގެޔަށް ދިޔުމުގެ ހެޔޮ ތައުފީޤު ﷲ ދެއްވިކަމާ، ކޮއްކޮގެ ކާފަ ދަރިކަނބަލުން ރިފްޤާ ގޮވައިގެން އައިކަމަށް ދަންނަވަން. އެއީ މަލާއިކަތުން ހެޔޮ ޚަބަރު ދެއްވި ކަލޭގެފާނުގެ އަނބިކަނބަލަކަށް ހެއްދެވުމަށްޓަކާ. އިސްޙާޤްތޯ؟ އާ. އަދި މަލާއިކަތުން ހެޔޮ ޚަބަރު ދެއްވި ބޭކަލެއްގެ މަންމަޔަކަށް ވުމަށް. ޔަޢުޤޫބްތޯ؟ އިރާދަ ކުރެއްވިއްޔާ. ކީއްވެގެންތޯ އިސްޙާޤު އަޅުގަނޑުމެންގެ ބިމަށް ވަޑައިނުގެންނެވީ؟ މީ ކާބަފައިންގެ ބިން ނޫންތޯ؟ ނޫން. އެކަލޭގެފާނު އުޅުއްވާނީ އެތާނގަ. އެއީ އިރުމައްޗާ ހުޅަނގުގެ ވެރިކަން ބޭބެ އިސްމާޢީލްގެފާނާ އެކު ވާރުތަ ކުރެވުމަށްޓަކާ. މުދަލާ، ޚަޒާނާތަކާ، ގަނޑުވަރުތަކާ، އަންޢާމްސޫފިތަކާ، އަދި ގަސް އަދި އަޅުން ވާރުތަ ކުރެވުމަށްތޯ؟ ނޫން. ﷲ ގެ ޚަލީލް އިބްރާހީމް ވަޞިއްޔަތް ކުރައްވާ އަންގަވަނީ، އެކަލޭގެފާނުގެ ހުރިހާ މުދަލެއް ފަޤީރުންނާ މިސްކީނުންނަށް ޞަދަޤާ ކުރުމަށް. ނަބީ ބޭކަލުންނަކީ މުދާ ވާރުތަ ކުރައްވާ ބައެއް ނޫން. އެބޭކަލުން ދޫކުރައްވާ ވަޑައިގަންނަވާ ހުރިހާ ތަކެއްޗަކީ ޞަދަޤާއެއް. އެއީ ރަންރިހީގެ ހަންދަރުތަކެއް ކަމުގަ ވިޔަސް ޞަދަޤާއެއް. އެއްޗިއްސަކީ ދުނިޔޭގެ އަރާމު ކަމުގަ ބެލެވޭ ތަކެތި. އެއީ ނެތިވެ ފަނާވެ ދަނިވި ތަކެތި. އެކަމަކު އިސްމާޢީލްގެފާނާ އިސްޙާޤުގެފާނު ވާރުތަ ވަޑައިގަންނަވަނީ ނަބީކަމާ ﷲ ގެ ފޮތާ ޙިކުމަތް. އަދި ވާރުތަ ވަޑައިގަންނަވަނީ ﷲ ގެ ނޫރުފުޅު. އެ ނޫރުފުޅުން އިންސާނުންނަށް ﷲ ގެ ބައްލަވާވޮޑިގަތުން ލިބޭނެ. މާތް ﷲ ބައްލަވާވޮޑިގެންފި މީހަކަށް ހުރިހާ އެއްޗެއް ލިބޭނެ. ހުރިހާ ފައިދާއެއް ޙާޞިލްވާނެ. އަދި ސުވަރުގޭގަ ތާއަބަދު ދެމިތިބުން ލިބޭނެ.